వానాకాలంలో రకరకాల పురుగులు, దోమల బెడద ఎక్కువగా ఉంటుంది. మన ఇంట్లో దొరికే కొన్ని పదార్థాలతో ఈ సమస్యను సులభంగా నివారించవచ్చు. 4 వెల్లుల్లి రెబ్బల్ని తీసుకొని బాగా దంచి ఒక గ్లాసు నీళ్ళల్లో ఉడికించాలి. ఈ నీళ్ళని వడకట్టి స్ప్రే చేయడానికి వీలుండే సీసాలో తీసుకోవాలి. చల్లారాక ఇంటి బయట బాల్కనీలో చల్లితే లోపలికి దోమలు రాకుండా ఉంటాయి. కప్పు వేప నూనెలో మెత్తగా పొడి చేసిన కర్పూరం వెయ్యాలి. ఈ మిశ్రమాన్ని దోమల రిపెల్లెంట్లో ఉంచి ప్లగ్లో పెట్టుకోవాలి. గదిలో దోమలు, ఇతర పురుగులు కూడా ఉంటే వెంటనే చనిపోతాయి. తాజాగా ఉన్న తులసి చెట్టు కొమ్మల్ని వంటగది, భోజనాల గది వద్ద ఉంచాలి. ఒకవేళ తాజా కొమ్మలు దొరక్కపోతే ఎండిపోయిన ఆకుల్ని సున్నితమైన నూలు వస్త్రంలో ఉంచి వేలాడిదీస్తే దోమలు ఇంట్లోకి రాకుండా నివారించవచ్చు. ప్రతిరోజు విలువైన వీడియోస్ కొరకు లిచి ఛానల్ని సబ్స్క్రైబ్ చేయండి.